দিন চুল কাটতে আনছে, দুইজন দিয়ে ওর কিছু, হ্যাঁ? আর ফুল লোকের বয়স দে, আর তোর বয়স দে। এক বাড়ি মারমু। ভাই, যেগুন দিছো, কিন্তু ওর না। দেও আরো কয়টা ধরিয়া এখন। ওই, ওই, চিন্তা করতে হয়নি। বুড়া বেটা, এক পাও কবরো, এক পাও মাটিত। বেটা গিয়া আঞ্জা আরেক ঘরো হামাই গেছে, আঞ্জা তিসন দিবা লাগিয়া। খান খান করলো কিতা? ভাই, পারমিশন খালি আমারে দেও। আমার তো সুরুম সুরুম করে। কয়টা দি দেই। ও ভাই, আমার অন্য ইচ্ছা আছে, সুশি পাল্টি গেছে। আর মারলে মরি যাইব। সুনাউল্লাহ দুনিয়ায় থাকতো না। মরি যাও না, মরি যাও না। তোমার লাগান কুলাঙ্গার বাঁচিয়া কিতা হইতো? বুড়া লুচ্চা। বাঁচিয়া থাকার দরকার আছে। আমার বিয়াইনে অত সুন্দর করি আমারে কইয়া গরম আমার পালঙ্গর উপরে বওয়াই থইছইন রে, আর কেমনে কিতা অইয়া তুমরা আমারে আনিয়া ও যে টেসি টুসি পাল্টাইলায় রে বা, অখন আমার আমি কিলা মুখ দেখাইতাম? আমারে মারতে হয়, মারি বেলাই দিবা, মারি বেলাই দিবা। মারিও না। ও আমার বেআইনটা দেখাও না রে, বেআইনটা দেখাও। খায়, খায়। ও আজকে তুমি মরি বেলা তাই কইলা লইয়া কাঙ্কের কলসি জলে গিয়াছে। ও, মারিও না। মিছা কথা মাঝখানে মাততো বা, বেইমান, হে? বয়স হয়ে গেছে, আমার কিন্তু মাথা হয়ে গেছে নি। আমি কইলাম না, আপনারা হয়ে যাবো না, আর লেগে করো। ও বেআইন, তুমি এই সামান্যর মাঝে কিলা বদলি গেলা? ও ভাই, দেখছো নি? কিজাত বুড়া বেটা খাড়া খাড়া মিছাত মাতি লিছে। ওই, ওই, দেখলায় নি অবস্থা? বুড়া বেটা, এক পাও কবরো আর এক পাও ফারো। এর মাঝে হাইঞ্জা কি সুন্দর বেলা আমার বাড়িত ঘরো ঢুকি গেছে। এর দুলাভাইও বাড়িত নাই, মাই গো মাই। ও বিয়াই, তোমার মনো নি অত তাহসিল গদন? তোমার মনো যদি অত কুমতলব আছিল, তে আমারে এই সুন্দর মুখ দিয়া এলা বুলবুলা করিয়া হাইঞ্জার সময় বাড়িত আইতা। ই কথাখান কেমনে কইলায়? আর ওই যে তোমার লগর তারে আনিয়া আমারে গুলগুলা করলায়। অখন আমি কিলা মুখ দেখাইতাম? আবার মিছা মাত, আবার মিছা মাত, না, না, আবার মিছা মাত। আমার হাত ছিড়ি লইলা রে বা। ও বাবা, আমারে ছাড়ি দেও রে বা, আমারে ছাড়ি দেও রে বা। আমি চুরিত আইছি না রে বা, আমি চুরিত আইছি না। ও বিয়াইন, ও বিয়াইনে, যে সুন্দর মুখে আমারে কইয়া বুলবুলা করিয়া আনছইন রে বা, দাও করছি। দেখলায় নি, দেখলায় নি অবস্থা? বুড়া বেটায় আমরার উপরে কেমনে দোষ দেয়, হি? ইলা ছাড় দেওয়া যাইতো নায় গো, ইলা ছাড় দেওয়া যাইতো নায়। যতক্ষণ পর্যন্ত আমার দুলাভাই আইছইন না, ও মলাও বান্দা থাকবায়। ঠাকু ভাই, ঠাকু ভাই আইলে, ঠাকু ভাই আইলে যে স্টিলর লাঠি, ইগু দিয়া যদি আমারে দুইটা দেয়, তে আমি নাই, আমি ডেড, আমি ডেড। বাবা, তোমরা আমারে দরকার অইলে যন্ত্রটি একালি করি দিলাও, দিয়াও আমারে ছাড়ো রে বা, ঠাকু ভাই আইলে আমি আর দুনিয়াত রইতাম না রে বা, ঠাকু ভাই আমার জানে মারি লইব। তোমরা আমারে যা খুশি তাই করো। ইখান তো আগে চিন্তা করতে আছলো বেটা, ঠাকু ভাইর ঘরো চুরিত হামাইছো, তার ঠাকু ভাইর দরাজ, তে হামাইতে কেনে আইয়া? ভাই, মুখ দি মাতো কি? লাতর ভূত মাতে মানবো নি? ওই, তোমার মাথায় কোনো কে গরম করিও না। ওই, তুই যা গিয়া ঠাকু ভাইরে খবর দে। তুই অ্যাক্টিং করিস না। আস্তে করে। ও, তুই বল। আসসালামু আলাইকুম। বও। ইটা কিতা অবস্থা? হে? বুঝাইলাম না। ঠাকু ভাই, ও তোমার রানী, আমার বিয়াইনে, আইজ দুই করিবার না। আমারে মতো ভাইয়া কইলা, আঞ্জা মাঠে আইতাম, আমি তো বুলবুল হইয়া আইলাম ভাই। আমার মনে ও তারা কেমনে চলে আইয়া আমারে মারিয়া, ও তো আমার পাল্টাইলে। দুলাভাই, ইতা মিছা মাত মাতের। আমি বেটারে চিনি না। ও হাইঞ্জা বেলা বেটা আমার ঘরো ঢুকি গেছিল। আর আমি আখতা দেখিয়া চিক মারছি, চিক মারার পরে ও তারা আইছইন। আইয়া বেটারে আতে নাতে ধরছইন। ধরিয়া ও নানিয়ে বান্ধিয়া রাখছইন। ও, তাই ইখান পুরা হাছা মাত মাতের। ওই ঠাকু ভাই, তাইন তাইন হাছা কইতরা। তান তান চিক হুনিয়া আমরা ওবায়দি দৌড়িয়া আইছি, আইয়া চকির তল থাকি বার করছি। বার করিয়া তো আতে গুটা ধরছি, ধরিয়া অনো বান্ধিয়া রাখছি। আর কয় চুর নায়। তুই চুর নায়, তে আমার চকির তলে কিতা করলে তুই? হ্যাঁ? আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। ই বুড়া বয়সো গিয়া চুরিত হামাইলে কিতার লাগিয়া? তোর যদি টেকার দরকার আছলো, আমারে কইলে না, আমি 12 টেকা রুজি করি, এতে থাকি তোরে টেকা 500 দিলাইলাম মানে। তুই ই ঠাকু ভাইর ঘরো গিয়া হামাইতে কিতার লাগি রে? ওই, ওই, আমার এখানে এই বিপদ ইখান বানাইতে লোক লাগছো, এই, তোরে নু হিদিন ফটো পাইলাম, ফটো পাইয়া তোরে খুব ইজ্জত করলাম, লাঠি দি কুদাইয়া দিলাম, শেষ পর্যন্ত তুই আমার ঘরো চুরিত আইছস, আমার মান সম্মান আর চাইরো না রইল নি, সারা জীবনে যা হাতিছিলাম, ঠাকু ভাই পরগনার মুরব্বি, আর তুই ঠাকুভাইর ঘরো চুরিত হামাই গেছো। হায় রে লুচ্চা, তোর লুচ্চামি গাছত যাইতো নায় নি। এখন তোরে কিতা করতাম কো? ও ঠাকুভাই, ঠাকুভাই, তুমি তো আমারে ভালা করি চিনো রে ঠাকুভাই। ও তুমার হালি, আমার বেয়াইনরে জিকাও, তাই যদি জিবরা নাকো লাগাইয়া মাততো পারে, তে কইলাইবো সঠিক কথা। আর নাইলে ভাই, আমারে কাইল বাম পট্টি দিয়া কইছে সইন্ধ্যার পরে আইতা। আমি তো ভাই সরল বিশ্বাসের সোনাউলার মন তো তুমি জানো। বুলবুলা অই গেছি গিয়া, বুলবুলা অইয়া তো তান কথা আইয়া হামাইছি রে, আমারে পালঙ্গ পাইছো। একটু উবাও না নে। তোমারে ঠিক চিনলাম না। মাই, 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 বুড়া বেটার অবস্থাটা দেখলায়নি? বেটার খাইছলত তো খারাপ। আপনারে তো চিনলাম না, আপনে ইতা কিতা আরম্ভ করছইন? আমি কিতা করলাম? আর অকটা, ইটা আমার একটা সমস্যা। ওই যে ডাক্তার কবিরাজে কুনুগিয়ে ইটা সমাধান করতো পারের না। আপনে দেখি ঠাকুভাইর ভাই যাইরা, আপনে কিতা ঠাকুভাইর? আমি ঠাকুভাইর হালি। হ্যাঁ? ঠাকুভাইর হালি? মাশাআল্লাহ, মারহাবা। তে তো বেয়াইন আপনে আমার। আত মিলাই। হরেন, হরেন। বুড়া বয়সো বিমরতি। আমি আবার আপনার লগে কিতার লাগি আত মিলাইতাম? কেনে মিলাইতায় না নি? ঠাকুভাই যখন 97 বয়সর হালি তুমি, আমার বয়স অইলো হবে 36 ইংলিশে, মানে 37 বছর আর কি। কথা বুঝছো নি? তো তুমি আমার অইতায় পারো না নি? অইছে, অইছে। আমি হকলর হালি না এর লাগি, আর হকলর নায়। না, আমারও তো শখ নাই বুড়া মাইনষর লগে আত মিলানি। ও বিয়াইন, মনখানো বড় কষ্ট পাইলাম। তুমার মুখেদি চাইয়া সোনাউল্লা বুলবুলা অইগেছলা। কিন্তু তুমি যখন ঠাকুভাইর হালি, আমার লগে একটু সম্পর্ক করলে তো মনে হয় খারাপ অয় না। আপনার অউ বাদে অইয়া তুতা খান, আয়নাত একবার দেখছইন নি? আর আমারও তো অবসর টাইম নাই, আপনার মতো মাইনষর লগে আমি আত মিলাইতাম। আর আমার ঠাকুভাইয়ে যদি জানইন যে আপনে আমার লগে ই ধরনের ব্যবহার কররা, আপনার কিতা অবস্থা অইবো, ইখান বুঝরা নি? ও বিয়াইন, তুমার লগে যদি আমারে ঠাকুভাইয়ে দেখইন নায় নি, তে ঠাকুভাই বেজার অইতা নায় তো। ঠাকুভাই খুব খুশি অইয়া দেখবায়নে, আসিয়া আনন্দিত প্রফুল্ল, কিতা কইন যে অউ যে ইতা হকলতা আমি বুঝাইয়া কইতাম পারতাম না, দেখবায়নে। তাইন ওই একটা সুব্যবস্থা করিয়া দিবা। ঠাকুভাই জানইন আমি খুব ভালা মানুষ, কথা বুঝছো নি? এরে হুনইন, নিজর সার্টিফিকেট নিজে দেওয়াত লাগইন না যেন। আর আপনার যদি অত সাহস থাকে, তে আমার দুলাভাইর লগে অউ মাতখান মাতিয়া দেখইন যেন। তুমি যখন সাহস দিলায়, তে আমি ঠাকুভাইর গেছে গিয়া একটু আলাপ আলোচনা করি, একটু ব্যবস্থা করমু আর কি। যাইন না, অত যখন আপনার সাহস, তে গিয়া আমার দুলাভাইর লগে একটু মাতিয়া আইন না মাতখান। আচ্ছা, মাতমুনে, এই তুমার লগে মাততে গিয়া বুঝছো নি, আমার গলার রস হকলতা উকাই গেছে, একটু পানি দেও, খাই। আমি ইতা পানি উনি আপনার, অত যদি শখ আপনার পানি খার, অনো পুকুরি আছে, যাইন হনো গিয়া নাক ডুবাইয়া পানি খাইন। আর হরাইন আনতে গিয়া, রাস্তাঘাটো বনো খালি যন্ত্রণা করা। যাও, আমিও ঠাকুভাইর গেছে গিয়া ব্যবস্থা ঠিকই করমু। ইয়া আল্লাহ, তুমি ঠাকুভাইর মনখানো আমার প্রতি একটু উদয় হওয়ার শান্তি দিও। গেলে কোন সময় পানি আনাত? অত দেরি করলে কই? তোরে না করছি রাস্তাত সময় কাটাইতে না, তাড়াতাড়ি যাইতে আর তাড়াতাড়ি আইতে। আচ্ছা, কইয়ার, কইয়ার, হুনো গো আফাই, আর মাতিও না। আমি অনো পানি লইয়া আইতে এক লুচ্চায় আমারে রাস্তাত বেড়ি নিছিল। হে? ইতা কিতা কস বে? লুচ্চায় বেড়ি লইছে? আমরার গাঁওত তো বান্দর উন্দর নাই বে। দেখি, তোর কোনবায়দি ছিড়ছে উড়ছে নি? আরে না গো আফাই, আরে ইতা বান্দর লুচ্চায় নায়, আমারে তো অউ মানুষ লুচ্চায় গিয়া বেড়ি লইছে। এ কিতা কস? কার অত বড় সাহস? ঠাকুভাইর হালিরে, ঠাকুভাইর বাড়ির সামনে পথ আটকে লইছে। আমিও চিনি না গো বুয়াই, কিতা কইতাম তুমারে। অউ বাদো মাইয়া থুতা এখান, এর মাঝে সে ভাঙ্গা, দাঁতও এখান নাই, পানি খাইতো যেন। ওহো, অউ বেটা নি বে, অউ বেটা তো আমারও যেন তেন পাইলে যে যন্ত্রণা করে, বেটা বেখাছলতি বেটা। অউ বেটার সামনে পড়িস না, বেটারে দেখলে সরি সরি থাকবে। অউ বেটার নাম জানোস নি? অউ বেটার নাম অইলো গি সুনাউল্লা। ওই, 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 ঠিক কইছো, অউ নাম খানও কইছিল, বুঝছো? আমার তো রাগে বেটার নাম ইগু মাথার থাকিও গেছে গি। এর মাঝে জানো নি, বেটায় আমার কাছে আবার পানি খুঁজে। আমিও কইছি, "যাও, পানি যদি খাওয়ার অয়, অউ পুকুরিত গিয়া নাক ডুবাইয়া পানি খাও।" অউ ঠিক করছস। তোর দুলাভাইর লগে ইতা মাতিস না। আমার মাথাত এখান বুদ্ধি আইছে, অবায়দি হুন। বুদ্ধি আইছে তুমার মাথাত? কিতা কও চাইন গো আফাই? বেটারে শায়েস্তা করার অইলে তুই আর আমি মিলিয়াউ শায়েস্তা করা লাগবো। আর তোর দুলাভাইর লগে ইতা মাতিস না। আর অন্য কেউ যাতে জানেও না, তুই আর আমি ইতা। বুঝছি, বুঝছি। ইখান তো বুঝছি, ঠিক আছে, আমি দুলাভাইর লগে মাতিলে তো যাবো। আচ্ছা, ঠিক আছে, বুঝছি তে। আচ্ছা, তুই অখন তে ঘরো যা। আচ্ছা। আসসালামু আলাইকুম, ঠাকু ভাই নি? ওয়ালাইকুম আসসালাম। ও, কথা অইলো গিয়া, তুমার বাড়িত যে একজন সুন্দর মেহমান আইছইন, আমারে দেখি মুখখান দি কইলায় না। কেনে? তুমারে কইতাম কি, তুমি কিতা আমার হালা কুটুম নি না কিতা? তুমারে আমি কইতাম, আমার বাড়ি মেহমান আইছইন, কে আইছইন, কে না? তুমি কিলা দেখলায়? তুমার খাসলত খান গেল না রে ও ভাই, হি? বয়স তো আর একেবারে কম অইছে না, এক পাও ফারো আর এক পাও কবরো, বয়স শাশির গেছে আইয়া হারছে, চিন্তা করো বা শুনা, ও ঘরর পিছে আর হো ঘরর উঠানেদি আর হো ঘরর ইন্দারার ফারেদি, পাকানি শেষ অইলো না তুমার। আ ঠাকু ভাই, তুমার বাড়িত মেহমান আইছইন, আমারে মুখখান দি কইলায় না, তুমার বাড়ির মেহমান আর আমার কিতা পর নি? আমারে কইলে তো সুনাউল্লা একটু বুলবুল অই গেলা নে। মাই, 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 মাই। মাইর জ্বলে না মোর জ্বলে, দাই বেটির সেরাত দি উঠে, চিন্তা করো বা শুনা, হে? বিপদে আপদে তো তুমারে একদিন দেখলাম না, আমার সিটে দাঁড়ে আমার বাড়িয়ে ঘরে কান্দা কাছায়। আর এলকু বাড়িত মেহমান আইছইন, তুমি অখান দেখিলিছো, অখান খুঁজাইতা তুমারে কইতাম না। আমি কইলাম না, তুমি কিতা আমার হালা কুটুম নি, তুমারে কইতাম অকলতা? ও ঠাকু ভাই, হে, তুমি আমারে অউ কলই তলাইয়া আছাড়ি লইলায় রে বা। তুমার বাড়িত মেহমান আইছইন, আর তুমি আমারে হালা করা, যে একটা নয়া কুটুম্বিতা করি লইতাম পারি আর কি, যদি তুমি একটু অভয় দেও আর কি। কিতা? চিন্তা করো বা শুনা, হে? এই, তোর লগে তো অত সময় আমি ওই যে তোরে সম্মান করিয়া ঢং করি করি মাতিয়ার, তুই তো একেবারে কইলজাত আত দিলাইত রে, হে? কিতা মনে করস নিজে নিজরে? ও ঠাকু ভাই, অত রাগ গুসা করো কেনে? সুনাউল্লারে যদি তুমার ইয়ে বানাইলাও, তে আমি তুমার বাড়ি ঘর ইতা হুরিয়ার পর্যন্ত দিতাম পারি। কিতা বানাই দিতাম? হ্যাঁ? কিতা বানাই দিতাম? ও। অখান, অখান বাদ মাইয়া তুই অখান দেখলাই না, আয়নার মাঝে, হি? চাঁদি চুদি ভাঙ্গিয়া গেছে দি মিয়া, চিন্তা করতায় নি, হি? আটক দিল না। ঠাকু ভাই, এখনো সুনাউল্লা, বুঝছো নি? মন খুব চাঙ্গা আছে, বয়স একটু বেশি, এর লাগি কুনু চিন্তা নাই, কথা বুঝছো নি? তুমার চাইতে তো অনেক ছোট অইমু আমি। অউ তুমার কে আইছইন যে একটু যদি আমার বায় সুনজরে চাইতায়, তে বড় ভালা অইলো নে। তোর দুয়াই লাগে না নি? তোর যদি দিনর বেলা মনে করস, আমার চকুর আগে থাকি জাগি উঠছত নি। সকাল সকাল মিজাজ খান গরম করাইস না। অউ চা আমার লাঠি নানি, লাঠি গুবাঙ্গা নিলাইস না। ইজাতর শর দিমু, ফাউরি লিছত নি, এই, ফাউরি লিছত নি। আইজ থাকি 6 বরস আগে, 6 বরস আগে কুদ্দুসর মার পিছে তোরে যে ধরিয়া, ই আন্দাজর খেঁচা দিছলাম, ওটা ফাউরি লিছত নি। বেখাছলতি, খাছলত গেলে না। ও ঠাকু ভাই, পুরানা মাতখান আর মাতিয়া শরম দিরায় কিতার লাগি? শরম দিও না, আগে তুরা লুচ্চামির স্বভাব আছিল, অখন সুনাউল্লা কিন্তু একেবারে ভালা অইগেছে। আমার বায় একটু সুনজরে চাও না নে, হ্যাঁ? অখন তো আমি যেটা কইতাম চাইরাম, অউ শরীয়ত মারফতর ভিতরে কামটা সারতাম আর কি। কিতা? আবার সুনজরে জাগা রইল নি? এই, আমি তোরে কিতা কই, বেংলাতে কইয়া তোর কানে দিয়া আমার নানি, কানে দিয়া আমার নানি, ইংরেজিতে কইতাম নি চাইতে নি, হ্যাঁ? ও ঠাকু ভাই, ইংরেজি কও আর হিন্দিতে কও আর উর্দুতে কও, সুনাউল্লার যে কিচ্ছু যায় না। কথা অইলো সুনাউল্লার মুখেদি যেখান বারই গেছে নাই নি, অখানটা তুমি একটু সুব্যবস্থা করো। এই, ফুটবলর লাগান যেমনে শুট মারমু নানি, 3 দিন বাদে মাটিত পড়বে, পড়িয়া ড্যাং দিবে, আরবার উঠিবে, আরবার লমবে, আরবার উঠিবে। এর বাদে তোর আকল জাগাত আইবো। আমি তোরে বেংলাতে কিতা কই, কানে দিয়া হামায় না নি? খাসলত বদলাইলা, খাসলত বদলাইলা, আমার চকুর সামনে ঘুরিয়া যাগি, যাগি। মেজাজ খান এমনেও গরম করিস না, কইলাম। ও বাড়ি তো বাইরে ঘুরিয়া বাড়ি আইছি। যাইতাম না আরে কইছা না, আমার সময় খান নষ্ট করিস না, যাগি গো ভাই। হরি যা, আমার চকুর আগে থাকি হরি যা। ঠাকু ভাই, অত রাগ গুসা করিস না। এ রে, এ রে। হরি যা, রাগ গুসা করিস না। হরি যা, হরি যা, হরি যা। এরপরে শেষবারের মতো হইয়া দাঁড়াও ঠাকু ভাই। তুমি একটু যদি আমার পক্ষে একটু গুট্টি চালাও আর কি। তে মনে হয় ফুটবলর লাগান মারবো শট টানি। আর হো, হো, বাড়ির হবা দুধ খেলাম, চিন্তা করো। খাসলত যায় না মইলে, আর আমল যায় না দইলে। বেখাসলতি খানোর মে, আমি তো মনে করলাম বালা কুন্তা মনে হয় কইবে, বালা কুন্তা। আল্লাহ। এরে, আমি কিতা খারাপ কুন্তা কইছি নি? এরে হুনো, তোমার ভাইরা যদি সোনাউল্লা হইতে পারে, তে তোমার ওই নাম একটু পড়ছিব। কথাটা মনে রাখিও। বালা মন্দ সাজিয়া গান গোবর বন্ধ, আমি কিচ্ছু মাতিলেও দুষ অই যায়, আমি কিচ্ছু মাতিলেও দুষ অই যায়। তাইন তাইন যেতা করইন তা বালা। বাজারো আলিমুল্লার দাম আছে, কিন্তু আমি ঘটকর দাম নাই। আস্তা বিয়া এখান করাইয়া দিলাম, আস্তা বুড়া। এর বাদে টেকা দিছে মাত্র 1300 টেকা। ইতা কিতা চলে নি ভাই? আমি ছাড়া আর কেউ উদ্ধার অইন না। আর খালি বিয়া বিয়া করি খালি চিল্লাইন। ভাবি নি গো? ঠাকু ভাই কিতা বাড়িত আছে নি, শুনি না কিতা? না, তাইন বাড়িত নাই। তাইন অনো কিতা কুদ্দুসর ফুরির বিচারো। কেনে, কিতা কুনু দরকার নি? দরকারর আর শেষ নাই রে গো ভাবি। তাইন অইলা পরগনার মুরব্বি। তান ঘরো অত মূল্যবান জিনিস এগু থইয়া আমি ঘটকর দরকার থাকে না যদি থাকতো কার লগে? ভাইসাব, কিতা কইতা চাইরা আপনে? তান ঘরো মূল্যবান জিনিস মানে? না ভাবি, সবরে তো আর সবতা কওয়া যায় না। ঠাকু ভাই যদি বাড়িত থাকতা, তে তানরে কইলাম অনে, তুমি তো আর বেটি মানুষ। বেটি মানুষ মানে? আমি তো তান ঘরর বউ না নি, আমি তান লগে সংসার করিয়ার না নি? অয়, অয়, সংসার কররায়, সংসার কররায় দেখিয়া তো ঠাকু ভাই ই সংসারো আছে না বটে কিয়া। তে ঠাকু ভাই কুন সময় আইবা? তান আর কুনু আগামাথা আছে নি, কুন সময় বাড়িত আইবা? রাইত 12টার সময় আইতা পারইন, বিয়ানো আইতা পারইন। ঠিক নাই। ঠিক না। ইয়াল্লা, তে আর যাইয়ার গিয়া। ঠাকু ভাই আইলে কইও আমি আইছলাম আরে। কাঙ্কের কলসি জলে গিয়াছে ভাসি, মাঝি রে তোর নৌকার ঢেউ লাগিয়া গো, মাঝি রে তোর নৌকার ঢেউ লাগিয়া। বিয়াইন, এই কলসি লইয়া তুমি যে যাইরায়, তোমার কষ্ট অর না নি? কলসিটা আমার গেছে দেও, আমি একটু আগাইয়া দিয়াই। না, না, অইছে, আপনে কইছইন যে এতেও আমি সন্তুষ্ট। আপনে বয়স্ক মানুষ, আপনার কিতা মনো অয় নি আমি আপনারে দিয়া কলসটা বওয়াইমু? ও বেটি, তুমি যে অউ ভরা কলসিটা লইয়া যারায়, আমার তো বুকটা ফাটি যার কি। আমার গেছে কলসিটা দেও, আমি তোমারে থুড়া আগুয়াইয়া দেই না নে। কিতা যেন কইন আপনেও, আপনে বয়স্ক মানুষ, আপনারে কেমনে জল নেওয়াইতাম হি? আমার কষ্ট লাগবো না নি দেখিয়া কইন চাইন। আমি নিতেও আচ্ছা, এখনো জোয়ান ওয়ান আছি, নিতে পারমু। ও বেটি, এরে আমারে বয়স্ক কইয়া শরম দিও না। অউ বয়সটা বুঝছো নি? অউ 37 মানে তিন পুড়ি গেলে 20 বছর অইবো, বুঝছো নি? আমারে বয়স্ক কইয়া শরমটা দিও না। অউ আমার দাঁত কিলা পড়ছে জানো নি? অ্যাক্সিডেন্ট এখান করিলাইছলাম, অউ অ্যাক্সিডেন্টো পড়িয়া দাঁত গেছে গিয়া, বুঝছো নি? অ্যাক্সিডেন্ট? ওহো, আচ্ছা, দাঁত গেলে যাউক গিয়া, আপনে তো বাঁচিয়া আছইন, অখানউ বেশ। আচ্ছা, কিতা অ্যাক্সিডেন্ট অইছিল এমন? আর কইও না, অউ একদিন আন্দাইরর মাঝে যাইরাম নানি, সামনে তনে ঠেলা গাড়ি এখান আর, আর অউ ঠেলা গাড়ির লগে সংঘর্ষ অইগেছে সোনাউল্লার, অউ ইয়ানো 13টা দাঁত পড়ি গেছে। এরপরে অউ ফ্রিজর ঠান্ডা পানি খাইতো, অউ ঠান্ডা পানি খাইয়া বাকিগুইন আল্লার হুকুম কবর অইয়া গেছইন গিয়া। ই কিতা কইন বিয়াইন? আপনে যে রসিলা, আপনার কথাটি যে ভাল লাগে, কিতা কইতাম, অত রস দিয়া কথা কইতা পারইন আপনে। আর কিতা অইছে জানইন নি, গেছে দিন যেন আপনার লগে আমি একটু রাগে মাতছিলাম, পরে জানইন নি, বাড়িত গিয়া আমি যে পস্তাইছি, এর মাঝে বারে বারে দেখি আপনার কথা আমার খালি মনো পড়ের। আহ, ও সোনাউল্লা, তুমি তো বুলবুল অই গেলায় নায়নি? ও বিয়াইন, আমিও তুমার কথা বুঝছো নি, অউ ফাড়া কমলর তলে হামাইয়াও চিন্তা করতে করতে আস্তা রাইত পুয়াইলিছি। ও বিয়াইন, তুমার ভিতরে নি অত মায়া, ইখান তো ভুলতাম পারিয়ার না। আচ্ছা, ঠিক আছে। ও বিয়াই, কইতাম যেন কেমনে? অখন আমি যাই গিয়া নানি, আমারও ইচ্ছা অর আপনার লগে খালি একটু থুড়া গফ করতাম, কিন্তু কিতা করমু, যাওয়াগি তো লাগবো। যদি আমার দুলাভাইয়ে দেখতা পারইন, তে আমার ঠেং টুং বাইরে ভাঙ্গিলিবা, আর আপনারও যেন কি অবস্থা ধরাইবা। ইয়ো, একটু ঘুমাও না নে, থুড়া রসরঙ্গর তুখান গফ করি না নে। কইলাম না নি আপনারে, আমারও তো ইচ্ছা অর, কিন্তু দুলাভাইর লাগিয়া না দাঁড়াইতে পারতাম না, বুঝরাও তো। দুলাভাইরে যেমনে পারি ম্যানেজ করমু নে। আচ্ছা, তে এক কাম করইন, অত যদি আপনার মন চায় আমার লগে দেখা করার, তে আপনে হাইঞ্জা বাদে আমার ঘরো যাইন, তে একটু চাও খাইয়া গফ করি আইবা, আর তখন দুলাভাইও বাড়িত থাকইন। আচ্ছা নি, দুলাভাই থাকইন না নি হাইঞ্জার সময়? তে যাইমু নে, তুমি চিন্তা করিও না। হ্যাঁ? আচ্ছা, ঠিক আছে, তে আমি অখন আই গিয়া। আইতায় নি? আচ্ছা, ঠিক আছে। আই। যাও, হাইঞ্জার বাদে তুমার লগে আমার দেখা অইবো। ও সিনাউল্লা, আইজ হাইঞ্জার বাদে তুমার মনর আশা পূরণ অইবো। কিতা কইলা তা? বুড়া বেটার অতখান সাহস, তুমি কিচ্ছু কইছো না নি? দিলায় না তুমি দুই তিন আলি? আরে, আমি আর কিতা কইতাম কও? আমি যতখান পারার তো করছি, আমার খুব রাগ উঠছে, বেটারে দিছি গাইলে আছে গিয়া। বুড়া বেটা মনো করি আমরা রাস্তাঘাটা পাইলে সালাম আলকি দেই, আর বেটায় অত অবস্থা করলো নি। ওই, ওই, আমিও তো প্রথম বুঝছো, বয়স্ক মানুষ দেখিয়া আমিও বেশি ইয়ে করছি না। মাই পরে দেখি না, বয়স্ক অইলে কিতা অইছে, বেটার তো খাইছলত বালা নায়। আমার বায় চাইতে চাইতে বুঝছো, চউখ টিপা পর্যন্ত মারিচ্ছে। কিতা? বুড়া বেটার অতখান সাহস? তুমি কিতা কান্দাত বাঁশ উশ পাইছো না নি? চউখ উখ কানা করিলায় না বুড়া বেটার? কিতা যেন তুমি মাতো না নি? আমি লগালগ বেটারে কইছি, বুঝছো, যে ইতা কিতা বা, তুমার কিতা ইতা আরম্ভ করছো? বেটায় কিতা কয় তখন, বেটার বুলে চউখো বুলে সমস্যা, এর লাগি বুলে বেটার চউখে লাফালাফি করে। আর আমার কাকো এর মাঝে কলস আছিল, নাইলে কিবা বেটারে দিলাম নে বালা করি। তুমার অত মাত হুনি আমার রক্ত মাথাত উঠি গেছে, জানে কর এখন গিয়া বুড়া বেটারে দিলাইতাম দুই তিন আলি একবারে। আচ্ছা, আচ্ছা, অইছে, তুমার মাথা অত গরম করা লাগতো নায়। এরে হুনো, আমার আফাইয়ে এখান যুক্তি দিছইন, বুঝছো? বেটারে যদি শায়েস্তা করার অয়, তে তুমি তুমার দুই তিনজন বন্ধু বান্ধব লইয়া আমারে সাহায্য করতে অইবে। তুমি কিতা কইতায় কও, আমার রাগে তো মাথা উতা গরম অইয়া আছে। বুড়া বেটারে জানে কর এখন আনিয়া গিয়া পুখরিত ফালাইয়া ছেছাড়িলতাম টানিয়া। আচ্ছা হুনো, তুমি তুমার বন্ধু তিন চাইরজন লইয়া। আচ্ছা ঠিক আছে, তুমি আমারে ফোন করিও, টাইমর আগে তুমি আমারে পাইবায়। ঠিক আছে, এখন যাও। বিয়াইন, ও বিয়াইন, কানো গো? বারইয়া আও। ও বিয়াইন। আইছইন নি আপনে? ও। ও বুয়াই, আইছইন, আইছইন। কই, বইছত নি ঘরো? বইয়া রাখছি। ওই, আইতে সময় কেউ দেখছইন না তো নানি? আরে না, না, তুমি ইতা চিন্তা করিও না। আমি লুকাইয়া ঘরো ঢুকাইছি, কেউ দেখছে না। তে যা, গিয়া চাউ পানি উনি দেগি যা বেটারে আগে। ও যা, তুমি ইখান কিতা মাতো? বেটারে আবার চা পানি খাওয়াইতাম কিতা? যেখানোর লাগি আনানি অইছে, ওখানোর ব্যবস্থা করি। তারা রেডি, পিছে দাঁড়ানি। ওই, দে দে, সিদ্ধি আরম্ভ কর, আরম্ভ কর। দিতাম নি? ও, যা, যা, সিদ্ধি, সিদ্ধি, যা। ও মাই গো, দেখো, আরে চুর ঢুকি গেছে মনে হয় আমার ঘরো। কই থাকি আইলো এই চুর? কে আছো কই? ফটাফট আও। ও মাই গো, মাই গো। ও, আমি চুর নায় বা, আমি চুর নায় বা, এই যে, এই যে, এই যে। ওই রশিয়ান ভাই। শুনো, ও মুখো দেও, মুখো দেও, মুখো দেও। জোর। মারিও না, মারিও না। এ, হুনো রে বা, হুনো রে বা। ওই যে বিয়াইন আমার বিয়াইন ঠাকুভাই আলী। আমার লগে রে বা লটর পটর করি আমার এই টিপি টিপ কইয়া আঞ্জার মধ্যে আইতাম কইছে। ও আইছে রে বা, আর তোমরা আমারে মারিয়া মারছে দিছো, টাইট টাইট হলটা আমার টাইট লাগে ভাই। এই, ওই সে, বন্ধ করিস না, তোরে কিন্তু আমি কম চিনি নি, হ্যাঁ? লুচ্চা, চিন্তা করতে নি। তুই আমার বাড়ি ঠান্ডা টিউশন দিবা না, যা হামাইতে কিতা লাগি, আমার হাজিয়ে বলে তোরে দাওয়াত দিয়া দিছে, তোরে আমার হাজিয়ে করতে চিনে না। চিন্তা করো বা শুনে, এখন যে অত তোমার আবু বিলিয়ে কিতা মিছা মাতিস জানি, হ্যাঁ? আবু বিলিয়ে মিছা মাতিস। আমারে পালঙ্গর উপরে পাইয়া এরা অউ গরাম গুটা, গরাম গুটা দিলা নি রে ভাই, ভাই, ভাই। অখন তুমি অইলায় পরগনার মুরব্বি, তুমি ভাই আমার অখানটা দেখিয়া একটা বিচার করি দেও রে বাবা, আর নাইলে আমি শেষ। এই, এরে ভাই হুন, ও ভাই হুন, বন্ধ করিস না, বন্ধ করিস না। আমার তো গুসা একবার দিতে জানোস নি। আমি এলাকার মুরব্বি, পরগনার মুরব্বি, আর তুই আমার ঘরো চুরি কামাইছস। আমার তো মনে কর গরুর ভাগে আনিয়া তোরে গাছো লটকাইয়া ফাঁসি দিলাইতাম রাইতে রাইতে। বিয়ান অইবার আগে মাটি চাপা দিলাইতাম, হালা। রাঘু ভাই। কিতা? রাঘু ভাই, ভুল নাই আমি করিলাইছি। আমি একলা না রে ভাই। ও তুমার আলী। ফিরতি কর আলী। মারি ফালাই দিমু। ফিরতি কর আলী। আমার আলীর নাম তোর ও উবাতো আলী তুতানি লইবে না কইলাম। আল্লাহ, কাটতে ও ভাই গো। ও বুলবুলা মুখে অত সুন্দর করি কইয়া শুনাউল্লা রে ওলা বিপদি। এই, ও ভাই মাত, ও ভাই মাত। তুই জানো মানে কিতা? পুরা ওখানে তোর কাছে পৌঁছতে পারি। এটা ভাই, আলী আমারে দুষ রে বা। ও তুমার আলীরে একটু শিখাও রে। এই, এই, ও ভাই হুনো, ও ভাই হুনো, ভাই বেশি কাম বন্ধ কর। ও ভাই হুনো, আমি বুঝতে পারছি। এই, এই, ও ভাই, ও ভাই। এই, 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 কষ্ট না মুখে দিয়া নাই দিমু। এই, ও ভাই হুনো, তোমরা তোমার যাই ঘুরে মারলে। ইগু তো আইয়াছে, খাই নাই, একটা কুমার খানো হঠাৎ করিয়া পড়িস, ইগু যদি মারো মারলে, তুমি না আল্লাহ দিয়েছি ভাই। এক কাম করো, এক কাম করো, ওগু যতদিন বাঁচে, থানাত গিয়া জেলো বসো, তোমরা আগুন দিয়ে ধরিয়া, ওগুলো নিয়ে জেলো দাও। আমি থানাত গিয়া যাও, যাও, যাও। রসগোল্লা। যাও ভাই, যাও। যাই গো ভাই। ও ভাই, আমি আমার জেলো পাঠাই। যাও, যাও। ভাই, চিন্তা করতে ভাই, দেখো, দেখা যায়। কাজ যায় না, বইলে আর আমার যায় না, কই রে? হ্যাঁ? তুমি জানি না, কিতা দেখতে? চিন্তা করো, চিন্তা।